สันเหมืองนะเจ้า เวียงหนองล่อง ตำบลเวียงหนองล่อง อำเภอ อำเภออะหยังเนี่ย เวียงหนองล่องเหมือนกั๋น เวียงหนองล่องเหมือนกั๋นเนาะ จังหวัดลำปูนนะเจ้าเนาะ อ๋อ สวัสดีเนอะ โยม รายงานมาตลอดแล้วก็ลืมเหมือนกั๋นนะ เนาะ เจ้า วันนี้อันไอ้หนุ่ยยังบ่หันเข้ามาเตื้อนะเจ้า ไปอยู่ตางใดบ่ฮู้ ไปหมอบตางใดบ่ฮู้นะเจ้า ถ้าได้ยินเสียงนี้แล้วก็ส่งสัญญาณมาตวยนะเจ้า ก็สวัสดีคุณผู้ฟังตางบ้านทุกคนที่ ทุกท่านที่กำลังรับฟังรายการธรรมะคลายเครียด ออกอากาศอยู่ในขณะนี้นะเจ้า วันนี้มีข้าพเจ้าพิสมัย สุริโยดร จากบ้านดอนตาล ตำบลเหมืองแก้วเจ้า มารับหน้าที่อยู่ตรงนี้ แล้วก็พร้อมทั้งทีมงานนะเจ้า วันนี้เฮามาปะกั๋นวันอาทิตย์ตี้ 11 นะเจ้า เดือนมิถุนายนนะเจ้าเนาะ จะมาพบปะกั๋นทุกวันเสาร์แล้วก็วันอาทิตย์ 3 ทุ่มถึงเที่ยงคืนเจ้า วันนี้เฮานึกว่าจะเลยเวลา แต่ว่ามาเป๊ะเลยนะเจ้า ถึงเวลาก็มาทันทีนะเจ้า วันนี้เนาะ การถ่ายทอดก็จบพอดีนะเจ้า ตอนนี้อาจารย์สมัครนะเจ้า รออยู่ตี้สถานีอยู่แล้ว นิมนต์นะเจ้า 10 นิ้วอัญชลี นอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ อันเป็นแก้วประเสริฐสูงสุด ตรัสรู้ชอบได้โดยพระองค์เอง ผู้ไกลจากกิเลส ตลอดถึงพระอรหันต์ พระสาวก ผู้ได้ดวงตาเห็นธรรม แล้วก็กราบนอบน้อมแด่พระมหาเถระนุเถระทุกรูปด้วยความเคารพอย่างสูง อันมีหลวงพ่อพระครูโฆสิตปริยัติยาภรณ์ หลวงพ่อพระครูปริยัติยานุศาสน์ หลวงพ่อพระครูสมุห์วิศวัตร วรกิจโจ พระอาจารย์นิพนธ์ ครูบาอาจารย์ทุกรูปเน่อ อาจารย์สามเณรเอารักษ์ตวยเน่อ ครับ นมัสการครับผม ครับผม เจริญพรโยมพิสมัยตวยเน่อ หัวหน้าคณะธรรมะคลายเครียด เจ้า นมัสการเจ้า เจ้า ลุงหนุ่ยตวยเน่อ อ้ายเจเจตวย มาแล้วเนาะ ตวยมา แล้วก็ท่านผู้ฟังทางบ้านตวยเน่อ ขอเจริญพร เจ้า ท่านเณรรักเจ้า ขอกราบนอบน้อม ยังคุณพระศรีไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 เจ้าอาวาสวัดฝายหิน ด้วยความเคารพอย่างสูงสุด พร้อมกับตังพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพครับผม ขอกราบนมัสการท่านอาจารย์สมัคร ญาณสีโล ผู้ช่วยเจ้าอาวาสวัดฝายหิน ด้วยความเคารพครับผม ครับผม สวัสดีโยมพี่พิสมัย ผู้ดำเนินรายการ นมัสการเจ้า แล้วก็สวัสดีลุงหนุ่ยเด้อเน่อ แล้วก็เจริญปอน คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้ว รายการธรรมะคลายเครียด ประจำวันอาทิตย์ตี้ 11 มิถุนายน พุทธศักราช 2566 เดือน 9 เหนือ เดือน 7 ใต้ แฮมมานี่ 8 ค่ำ วันนี้เป๋นวันพระวันศีล แล้วก็เป๋นวันสำคัญ เป๋นวันสำคัญก็คือวันนี้เป๋นวันคล้ายวันเกิดของหลวงปู่หม่อน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นก๋าน ครบอายุ ถ้าเปิ้นยังมีชีวิตอยู่เนี่ย เปิ้นจะมีอายุ 145 ปี๋ ถ้าเปิ้นยังมีชีวิตอยู่นี่นะ 145 ปี๋ แล้วก็วันนี้เป๋นวันสำคัญของพุทธศาสนาแถมวันนึ่ง นั่นก็คือวันหัตถมีบูชา วันนี้เป๋นวันถวายพระเพลิงศพขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อู้ง่ายๆ ก็เป๋นวันเผาศพของพระพุทธเจ้าวันนี้ ก็วันนี้มันมาประจวบเหมาะกั๋นหลายๆ อย่างเนาะ นี่ก็รายการธรรมะคลายเครียด ปิ๊กมาปะศรัทธาญาติโยม เอาละ อาตมาคงจะไว้เต้าอี้ก่อน ถ้าอย่างใดอย่างใดก็สำบืน ช่วงเล่านิทาน ไปเล่านิทานเต็มตี้เนาะ ก็อาตมา เจ้า เอาไว้เต้าอี้ก่อนเนาะ เจ้า ช่วงนี้เฮามาทายปัญหาเพลงก่อนนะเจ้า 053 226 0